ప్రజలకు సంక్షేమ పథకాలు ఇస్తున్నామని ఆర్భాటంగా ప్రకటిస్తున్న వైసీపీ ప్రభుత్వం దొంగచాటున పన్నుల మోత మోగిస్తుంది. 2 నెలలు తిరగకుండానే పెట్రోల్ డీజిల్ పై మరోసారి కొత్త పన్నును తెరపైకి తీసుకొచ్చింది. రాష్ట్రంలో రోడ్లను అభివృద్ధి చేయాలని సాకుతో పెట్రోల్ డీజిల్ పై రూపాయి చొప్పున సెస్ విధించాలని నిర్ణయించింది. ఈ నెల 3న జరిగిన కేబినెట్ సమావేశంలోనే దీనికి ఆమోదముద్ర వేసింది. అయితే వరుసగా పెంచుతున్న పన్నుల వల్ల ప్రజల్లో వ్యతిరేకత వస్తుందని భావించి గోప్యంగా ఉంచింది. రోడ్ డెవలప్మెంట్ సెస్ పేరుతో ఏటా 600 కోట్ల రూపాయల ఆదాయం వస్తుందని అంచనా వేస్తుంది. అయితే గతంలో ఎప్పుడు ఈ తరహా పన్ను ప్రజలపై విధించలేదు. వైసీపీ అధికారంలోకి వచ్చేనాటికి పెట్రోల్ డీజిల్ పై 2 రూపాయల చొప్పున అదనపు వ్యాట్ ఉంది. పెట్రోల్ ధరల్లో హెచ్చుతగ్గులు ఏర్పడిన సమయంలో రాష్ట్ర ప్రభుత్వం ఆదాయం కోల్పోకుండా అదనపు పన్నును ఒకసారి శాతంలోకి తీసుకెళ్లి కొన్ని రోజులకే మళ్లీ రూపాయల్లోకి తీసుకొచ్చింది. తర్వాత జులైలో పెట్రోల్ పై 1.24 రూపాయలు, డీజిల్ పై 93 పైసల చొప్పున అదనపు వ్యాట్ పెంచింది. అంటే వైసీపీ అధికారంలోకి వచ్చే 2 రూపాయలుగా ఉన్న అదనపు వ్యాట్ రెట్టింపైంది. దానికి అదనంగా ఇప్పుడు 2 పైన ఇంకో రూపాయి పెంచనుంది. రాష్ట్ర ప్రభుత్వం తాజాగా పెంచిన పన్నులు చూసేందుకు రూపాయలు పైసలు కనిపిస్తున్నా ఏటా వాహనదారుల నుంచి అక్షరాల 1200 కోట్లు లాగిస్తుంది. జులైలో పెంచిన అదనపు వ్యాట్ల వల్ల 600 కోట్ల రూపాయలు, తాజా సెస్ లో మరో 600 కోట్ల రూపాయలు సమకూరనున్నాయి. పైగా తాజాగా విధించే రోడ్ డెవలప్మెంట్ సెస్ శాశ్వతంగా ఉంటుంది కాబట్టి వాహనదారులు ఎప్పటికీ దీన్ని భరించుక తప్పదు. దీని ప్రభావం సరుకు రవాణాపైనే పడనుంది. రాష్ట్రంలోని అదనపు వ్యాట్ వల్ల పక్క రాష్ట్రాలతో పోల్చితే ఇక్కడ డీజిల్ ధరలు ఎక్కువగా ఉన్నాయి. దీంతో లారీలు, సరుకు రవాణా వాహనదారులు పక్క రాష్ట్రాలకు వెళ్లినప్పుడు అక్కడే ఫుల్ ట్యాంక్ చేయించుకొని వస్తున్నారు. దీనివల్ల రాష్ట్రానికి రావాల్సిన పన్నులు పక్క రాష్ట్రాలకు వెళ్తున్నాయి. రాష్ట్రంలో లీటరు పెట్రోల్ 86 రూపాయలు, డీజిల్ 80 రూపాయలకు చేరింది. ప్రభుత్వానికి లీటరు పెట్రోల్పై వ్యాట్ రూపంలో 18.66 రూపాయలు, అదనపు వ్యాట్ 4 రూపాయలు ఇప్పటికే వస్తున్నాయి. డీజిల్ వ్యాట్ 13.53, అదనపు వ్యాట్ 4 రూపాయలు వస్తుంది. ఇవి కాకుండా ఇప్పుడు 1 రూపాయి అదనంగా రానుంది. మరోవైపు ఇటీవలే సహజ వాయుపై ప్రభుత్వం 10% వ్యాట్ పెంచడంతో కిలో సీఎన్జీపై 5.6 భారం పడింది.